자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 자막 제공 및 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 광고를 포함하고 있습니다. 자막 제공 및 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 광고를 포함하고 있습니다. 로즈 오일은 클레오파트라 여왕이 아름다움과 건강을 유지하기 위해 피부 향수 목욕에 가장 많이 애용했다고 전해지는 오일입니다. 그 외에 여성 건강에 도움을 주는 라벤더 오일, 페출리 오일, 팔마노사 오일, 프랑킨센스 오일을 블렌딩해 매혹적이고도 묵직한 잔양이 은은하게 납니다. 그 다음으로 네롤리벨라 굿나잇 오일을 소개합니다. 17세기 무렵 현재의 이탈리아에 해당하는 네롤라의 안나마리아 공주가 오렌지꽃 향을 무척 사랑해 향수로 뿌리거나 목욕물에 떨어뜨려 사용하면서 유행하게 된 오렌지꽃 향을 네롤리라고 하는데요. 네롤리 오일은 특히 심신의 안정에 도움을 주는 오일로 알려져 있습니다. 네롤리벨라 굿나잇 오일에는 네롤리 오일 외에도 숙면에 도움을 준다고 알려진 라벤더 오일, 베르가못 오일을 블렌딩해 청초하고 감미로운 시티러스 플로롤 향이 은은하게 납니다. 네롤리벨라 굿나잇 오일의 향기는 자신감과 행복감을 전해주며 우아하고 청초한 아름다움을 느끼게 해준답니다. 두 가지 베라 오일의 사용법은 친구나 속옷에 베라 오일을 직접 한두 방울 떨어뜨려 사용하거나 향수 베이스 용액의 3% 이내로 혼합해 룸 스프레이로 사용 가능합니다. 아로마용 가습기에 한두 방울을 떨어뜨리면 공간의 향기가 가득 퍼져 은은한 공간 향수로 사용할 수 있습니다. 나를 아름답고 건강하게 해주는 아로마테라 빅플렌딩 오일 베라와 함께 힐링을 경험해 보세요.